محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. الله. الحمد لله. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن. اتقوا الله تعالى واخشوه، فقد قال الله تعالى في كتابه العزيز: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދު ތަޢުރީފާ ސަނާ ޙައްޤުވެގެންވަނީ މަތިވެރިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އަޅަމެންގެ ފާފަތައް ފުއްސެވުމަށާ އެހީތެރިކަމާ މަދަދަށް އެދެނީ އެކަލާނގެ ޙަޟްރަތުން. އަދި ވަކީލު ކުރަނީވެސް އެކަލާނގެޔަށް. ހަމަކަށަވަރުން މާތް ﷲ އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ. އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގާ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގާވާ ޙާލުގާ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމެއް. މުސްލިމް އަޚުންނޭ، އަހަރެމެންނަކީ ޒަމާނުއްސުރެ މާތް ﷲ ގެ ދީން ޤަބޫލުކޮށް، އެކަލާނގެއަށް އީމާންވެގެން ތިބި ބަޔަކީމު. އަހަރެމެން އުޅެމުން އައި ވަޞިއްޔަތެއް. ވަޞިއްޔަތް ކުރައްވާފަވަނީ އެކަމުގެ މަތިވެރިކަމުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ މިފަދައިން: ووصينا الإنسان بوالديه حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير. މާނައީ، އިންސާނާޔަށް އޭނާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ތިމަންރަސްކަލާނގެ ވަޞިއްޔަތް ކުރެއްވީމޭ. އޭނާގެ މައިމީހާ ބަލި ނިކަމެތިކަމުގެ މައްޗަށް ބަލި ނިކަމެތިކަމާއެކު މާބަނޑުގާ އޭނާ އުފުލިއޭ. އަދި އޭނާ ކިރުތުނބުން ވީއްލުން ވަނީ 2 އަހަރުގައި. ބަފައިންނަށް ހެޔޮކޮށް ހިތުމަކީ ސުވަރުގެއަށް ވަނުމުގެ ދޮރެއްވެސް މެ. މައިންބަފައިންގެ ހެޔޮ ދުޢާއަކީ، ގެ ވޭންވަރުގެ ތެރެއަށް ތިބާ ވެއްޓޭ ހިނދު، ތިބާޔަށް ސަލާމަތްވެވޭނޭ ހަމަ އެއްވެސް ގޮތެއް ނޯންނާނެ. ވިސްނުން ބަދަލު ކުރައްވާ. ތިބާ ކުޑައިރު ނިދި ނަގާލާ، ތިބާގެ އުފަލާ ހިތްހަމަޖެހުމަށްޓަކާ މަސައްކަތްކޮށް، ތިބާޔަށް އުފާވެރިކަން ހޯދާދިން ލޮބުވެތި މަންމަޔާ ބައްޕަޔަށް ފުރިހަމަޔަށް އެހީތެރިވެލައްވާ. މިއަދު އެ ދެމީހުން އެވަނީ މުސްކުޅިވެ ގާގެ ބާރު ދެރަވެފަ. ތިބާގެ އޯގާތެރިކަމަށް،